সূরাতুল ফাতিহার অনেক ফাদায়েল হাদিসে মুবারকর দ্বারা ফরমান অয়। এর ভিতরে কিছু হাদিস আঁই অনরার সামনে পেশ গরিয়ুম। যেন আল্লাহ তাবারক ওয়া তাআলা আঁরারে বুঝার তৌফিক দেন। বেগ্গিনে হই আমিন। عن أبي هريرة رضي الله تعالى عنه قال: قال رسول الله صلى الله عليه وسلم: والذي نفسي بيده ما أنزل في التوراة ولا في الإنجيل ولا في الزبور ولا في القرآن مثلها، وإنها لهي السبع المثاني التي آتاني الله تعالى عز وجل. হযরত আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু বর্ণিত, জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, ওই জাতর কসম, والذي نفسي بيده, ওই জাতর কসম, যার কবজার মধ্যে আঁর জান আছে। ما أنزل في التوراة ولا في الإنجيل ولا في الزبور. সূরা ফাতিহার নজির ন তৌরাতর মধ্যে নাই, ন ইনজিলর মধ্যে নাই, ন জবুরর মধ্যে নাই। ولا في القرآن مثلها. আর নয় কোরআনর মধ্যে এমন হনো সূরা নাই, যে সূরা উয়া নাকি সূরা ফাতিহার সমান অইবো। আর ইবা অইলদে সবে মাসানি, যিবা নাকি التي آتاني الله تعالى عز وجل, যে সূরা উয়া নাকি আল্লাহ তাবারক ওয়া তাআলা আঁরে বখশিশ গইজ্জে দে, সুবহানাল্লাহ। আরেক হাদিসর মধ্যে আল্লাহর নবী মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান গরের, হযরত ইবনে আব্বাস হতে বর্ণিত, রাসূল আকদস সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, আঁরার দরমিয়ানর মধ্যে হঠাৎ মধ্যে উগ্গা ফেরেশতা আইলো। ফেরেশতা উয়া আইয়ারে হদুন বশারত দিয়ে, বশারত দিল দে, তোঁয়ারারে এমন দিয়ান নূর দান গরা গিয়ে, এমন দিয়ান আলো দান গরা গিয়ে, যে আলোগিন নাকি তোঁয়ার পূর্বে যে সমস্ত আম্বিয়া কেরাম গুজরি গিয়ে, এই সমস্ত আম্বিয়া কেরামর মধ্যে হনিকিয়রে দিয়া ন যায়। এই দিয়ান আলো ইন কি? 1 নম্বরর মধ্যে সূরাতুল ফাতিহা, 2 নম্বরর মধ্যে সূরা বাকারার আখির আয়াত। যেই মানুষ নাকি এই হিনরে ফরিয়ারে বরকত লইতো চায়, মানুষ হিনে বরকত ফাইবো, সওয়াব ফাইবো। 3 নম্বরর মধ্যে আল্লাহর নবী মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, সূরাতুল ফাতিহা এন উগ্গা সূরা, যে ব্যক্তি সূরা ফাতিহারে জানে, এই মানুষ ইবা সমস্ত রোগর চিকিৎসার ব্যাপারেও জানে। প্রিয় নবী মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিসর মধ্যে বয়ান গরের, সূরা ফাতিহা এন উগ্গা সূরা, যে সূরা উয়া নাকি মৃত্যু ব্যতীত সমস্ত রোগর লাই বুলি ট্যাবলেটর সমতুল্য। সুবহানাল্লাহ। এতল্লাই উগ্গা হাদিসর মধ্যে হযরত আবু সাঈদ খুদরি রাদিয়াল্লাহু তাআলা আনহু বর্ণিত, অদে আঁই এক্কান সফরর মধ্যে আছিলাম, এক জাগার মধ্যে বইছিলাম, হঠাৎ মধ্যে আঁরার মধ্যে উগ্গা বাঁদি আইস্যে, বাঁদি উয়া আইয়ারে হইল দে, ও ভাই, অদে আঁরার কবিলার সর্দার সাফে হুঁইজ্জে। তোঁয়ারার মধ্যে এন হনো মানুষ আছে না, যে মাইনষে নাকি মানুষরে ফুঁ দিয়ারে গম গরি ফারে দে হইম্মা মানুষ আছে কি নাই? তখন এরে ভিতরত্তুন উগ্গা মানুষ হইল দে আছে। তখন হিবা হিতারার ফোঁয়ারে যাইয়ারে, উল্লিবা বাঁদিবার ফোঁয়ারে যাইয়ারে হইল দে, উম্মুল কুরআন ফরিয়ারে, সূরাতুল ফাতিহা ফরিয়ারে, ইবারে ফুঁ দিল। এই সর্দার উয়া, কবিলার সর্দার উয়া ঠিক অই গিয়ে, সুবহানাল্লাহ। এই সমস্ত হিস্টোরি আল্লাহর নবী মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দরবারর মধ্যে জিকির গরা গেল। তখন আল্লাহর নবী মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমাইল, ইয়ান কেনগরি জানো? ইবা সূরায়ে দম দিয়া তোঁয়ারা কেনগরি জানো? অদে ইবা অইলদে সূরায়ে দম, তোঁয়ারা যে হনো বিয়ারাম অইলে এই সূরা ফরি ফুঁ দইতে গেলে আল্লাহ।